안녕하세요. 하이하이. 저 지금 스케줄 중간에 좀 대기 시간 많아서 캐러들 찾아왔습니다. 그래서 지금 차에서 대기하고 있어요. 제 목소리 잘 들리나요? 잘 들리세요? 비 엄청 많이 와요. 엄청 많이 와서 조금 잘안 들릴 수도 있어요. 비가 오니까 뭔가 좀 비를 켜고 싶었어요. 그래서 쉬는 시간 오면 바로 켰죠. 지금 살짝 좀 지방 와 있는데, 비 엄청 많이 오고, 되게 감성적이에요. 느낌이 좋아요. 헤러들도 점심 먹었어요? 저는 먹었어요. 중국 음식 먹었어요. 소고기 덮밥. 牛肉盖饭 먹었어요. 맞아, 지금 머리 완전 핑크죠? 완전 핑크가 됐어요. 오늘은 뭐 했어요? 오늘 지금 스케줄 중이에요. 콘서트 끝나고 나서 사실 하루만 쉬었나? 하루 이틀 정도 쉬었나? 그 정도 쉬면서 뭐 개개인 스케줄 있는 사람 개개인 스케줄 하고 그리고 쭉 촬영하고 이제 또 이제 또 준비할 거 있잖아요. 여러분도 많이 기대해 주시고. 그리고 그 사이에 우리 리더즈 나왔잖아요. 너무 멋있잖아요. 아, 저 요새 별로 안 피곤해요. 그렇게 막몸 쓰는 일 많이 없어서. 컨디션 요새 저는 딱 좋은 것 같아요. 콘서트 잘 가다 왔어요. 학교 끝나고 김치찌개 스프 만들어 먹고 있습니다. 당신의 머리 색깔 같은 엉덩이 팡팡 최고야. 아, 한번 챌린지 찍어야 되는데. 근데 찍을 시간이 중간 계속 안 돼갖고 못 찍었어요. 혼자 먹었어요. 아, 뭐, 미호 혼자 있어? 네, 지금은 혼자 있어요. 난 이제 출근해야 해, 미호야. 되게 늦게 출근하네요.
늦은 거요? 아니면 이제 출근하는 거지? 너무 늦네. 아무튼 잘 가다 오세요. 完全听不懂宝贝儿在说什么，不过没关系，只看脸也津津有味。哼哼，没事，一会儿我会去说专门说中文的地方陪你们聊댓글 많이 올려주시면 제가 오늘 캐럿들랑 좀 이야기 많이 나눠볼게요. 앨범 너무 기대해요. 이번 노래 너무 좋아요. 제가 진짜 최고 하나도 생겼어요. 아마 저뿐만 아니라 여러 명그 곡을 많이 사랑할 거예요. 나중에 나오면 알려드리겠습니다. 미호야, 면의 빗소리가 파도 소리처럼 들리네. 신기해라. 근데 약간 좀 그런 거 같아요. 비가 계속 오는 거 아니라 약간 계속 뭔가 파도 치는 느낌처럼 계속 잔잔히 오다가 또 엄청 세게 오다가 그러네요. 너술 취한 민규 봤어? 내가 민규가 취한 거 봤냐고? 저는 늘 보죠. 미호야, 나집 가고 싶어. 집을 가고 싶어요. 좀더 참고, 좀더 즐겁게 하다 보면 언젠가 이제 집을 가 있을 거예요. 너무 집 가고 싶다, 집 가고 싶다 하고 생각하면 시간 더잘안 가요. 그러면 차라리 하고 있는 일더 집중해서 즐겁게 하면 집에 갔을 때더 뭔가 뿌듯하게 갈수 있지 않을까 싶어요. 미호야, 너는 비 오는 날이 더 좋니? 아니면 맑은 날이 더 좋니? 저는 사실 둘다 좋은데, 근데 맑은 날보다 비 오는 날좀더 맞는 감정들이 떠오르는 편인 것 같아요. 그래서 비 오는 날더 좋아하는 것 같아요. 빗소리 아주 좋아요. 저도 너무 좋아요. 차 안에 비라이브 하고 뭐지? 취하지 않아요? 아니에요. 지금은 운전 중이 아니에요. 지금은 차가 세워놓고 있고, 그냥 잠깐만 쉬는 타이밍에서 제가 차에 와 있어요. 밥 먹고 나면 졸리지 않아요? 오늘 좀 많이 자서, 그리고 차에서도 좀 잤어요. 그래서 괜찮아요. 디너는 잘 지내? 잘 지내죠? 오늘 저랑 같이 차 타고 왔어요. 같이 소고기 덮밥 차에서 먹었어요. 디너도 엄청 열심히 살고 있고 아주 많이 멋있어. 요새 내가 가장 멋있다고 생각하는 멤버 뽑으면 저는 디너를 뽑은 것 같아요. 그냥 여러 방면으로 너무 멋있어서 캐럿들도 느끼실 거예요. 콘서트만 와도 아마 많이 느낄 것 같아요.
핑크색하고 무슨 색을 염색할까? 사실 저는 머릿속에서 계획 다 있거든요. 제가 해보지 못한 색들이 이왕 이제 탈색했으니까 좀한 번씩 탈색하려고 할 예정입니다. 비 오는 날에 하이청 들으세요. 꿈걸음 좀잘 울린 것 같아요. 紫色 보라색? 근데 생각해보니까 브라스 해본 적이 없네요. 파란색? 제대로 파란색도 해본 적이 없네요. 그쵸? 준 뭐해요? 준이요, 저 아직 안 봤어요. 왜냐면 오늘 스케줄 다 따로따로 오는 거라서 아직 보지 못했어요. 순가라 하트. 새로운 하트만 이렇게 하트도 돼요. 하트. 미호야 보고 너도 캐럿들 보고 싶어요. 한번 더. 잘안 되나? 지금은 학교에 계시는 분들도 있을 텐데, 갑자기 제가 비앱을 찾아와서 당황스러울 수도 있겠다. 여기도 비가 많이 내린다. 그냥 같은 곳에 있는 것 같아. 사실 비가 오든 안 오든 우리 다 같은 하늘 밑에서 살고 있잖아요. 그러면 우리 늘 함께 있는 거예요. 같은 공기를 마시고, 같은 하늘을 보고, 같은 달 보고, 같은 태양을 비치고. 그렇게 생각하면 늘 함께 있는 것 같아요. 멍들어져 있어도.
입덕하고 처음 보는 비라에브라 너무 좋아요. 좀더 댓글 읽어볼까요? 묘호의 멋짐에 비가 질투나. 아, 근데 제 노래 중에서 그 방과피도 그렇고, 꿈걸음 하이청도 그렇고, 뭔가 비올 때나, 밤이 될때 되게 듣기 좋은 노래인 것 같아요. 사실 저도 그런 감정 제일 많은 것 같아요. 뭔가 비올 때나 밤이 될때 와야 더 마음속에 그런 깊은 소리가 들릴 때가 더 많은 것 같아서, 그래서 노래 다 그렇게 만든 것 같아요. 근데 방과비 진짜 오랜만이다. 예전에 한국어도 콘서트에서 해본 적이 있는데. 비가 내려 이 거리. 그리고 뭐지, 뒤에 가사가? 와, 가사가. 한 번만 불렀던 노래다 보니까 한국어 가사가 잘 기억하지 않네요. 바다 위 하늘에 조용히 바람을 불러 아무도 모르게 근데 전에 약간 진짜 사람 이름 아니면 가사 그리고 배웠던 암호들 저는 은근히 진짜 많이 까먹어요. 많이 까먹어 하지만 또 배우면 금방 하고 그래서 이번 콘서트 할때 저는 진짜 할 때마다 너무 그잘안 되는 거예요. 안무 줄도 까먹었고 그냥 아무 춤을도 다 까먹어서 그래서 하면서 멤버들 눈치도 너무 많이 보고 그리고 호시윤도 맨날 장난치면서 야너왜 맨날 까먹었냐? 또 바로 안 해? 장난치고 하니까 그래서 뭔가 더 긴장되고 근데 사실 제가 막안 기억하고 싶어서 그런 거 아닌데 진짜 너무 잘 까먹어갖고 그래서 막 하면서 계속 멤버들한테 아 미안해 또 틀렸어 그렇게 많이 했던 것 같아요 이번 콘서트 준비하면서 하지만 무대에서 안 틀리죠 근데 연습하는 과정 속에서 저는 진짜 많이 틀리고 맨날 애들 눈치 많이 윙크 할수 있어요? 할수 있죠. 저 윙크 진짜 잘해요. 나는 몇초 안에 엄청 많이 윙크 할수 있어요. 한 3초 안에 해볼게요. 시작. 몇번 했어요, 제가? 한 20번 하지 않을까? 아까?
근데 비수리 들으면서 캐롤들이랑 이렇게 이야기 나누는 게 되게 묘하네요, 기분이. 오, 많이 왔어요. 캐럿들도 오늘 좋은 하루 보내시고, 건강 조심하고, 저는 오늘 여기까지 할게요. 비가 올때말때 우리 캐럿들 늘 즐겁게 매일매일 살아갔으면 좋겠고, 그리고 우리 세븐틴 늘 열심히 하고 있으니까, 캐럿들 부담하기 위한 만나기 위한 노력하고 있으니까 조금만 기다리시고 우리 또 만나요. 안녕.